옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예의학 박사 이홍재입니다. 오늘은 먼저 번에 이어서 이번 강의는 32번째로 음양오행과 양자역학에 대해서 계속 탐구하겠습니다. 먼저 나라의 방식으로는 우리 발음으로 요 수는 대문자로 S, 요 수, 요 수는 차가움, 그리고 계절로는 여기는 요 수는 겨울, 음수는 겨울, 여기는 요 수는 한밤, 여긴 그다음에 요 위쪽에는 이제 이걸 여기다가 화라고 부르고 여기다가 쪼르륵 적어놓은 것들이 뭐냐? fire다. 나는 이걸 fire라고 그러지 않습니다. H. 왜? 우리 발음으로 화. 위는 우리 발음으로 화. 그래서 그냥 화입니다. fire 아닙니다. fire는 F겠죠. 저는 이게 H. H의 화. 대문자로 화. 그리고 여기 속하는 것은 색깔로는 붉음, 빨강. 그리고 상징적인 열을 상징합니다. 열. 뜨거움. 그리고 요 양, 파는 예를 들면 이 여름. 한낮. 하루는 한낮. 요게 음양이에요. 음양의 개념이에요. 처음에는 음양 그런 개념으로 있었을 거예요. 그래서 12 지지가 배정돼서 시간이 된다면 자, 추, 임, 요, 진, 사, 오, 미, 신, 유, 술, 해에 시간이 지지가 배정돼서 이를테면 밤으로 계산한다면 요 수는 수, S, 이게 자정이 됩니다. 자정이 되고 이게 자시라는 게 되죠. 자시. 밤으로 11시부터 1시 이러는 거잖아요. 여기 화, 오가 배치되겠죠. 이제 정오가 되고 정오는 낮 11시부터 1시. 이렇게 모든 이유가 시공이 삼남한상의 모든 것이 음양오행론에 여기 포함되는 거죠. 그래서 음양오행론의 그런 개념으로 그리고 인생으로 말한다면은 요거는 예를 들면 요 수는 죽음은 그냥 사라짐이 아닙니다. 죽으면서 다음으로 연결되는 왜 하루가 밤에서부터 시작돼 가지고 뭐 아침부터 낮 저녁 이렇게 돌아가는 것처럼 계절로는 요 겨울이에요. 겨울, 봄 시작해서 여름, 가을, 겨울 또 봄, 여름, 가을, 겨울 이렇게 되는 것처럼 그러면 요거 이렇게 모두 다 정리가 됩니다. 그것뿐이냐? 그러면 해 뜨는 데는 뭐고 해 지는 데는 뭔데 차가움. 저점을 찍는다면 그 저점을 찍는 요 때가 예를 들면 자정이란다면 요 음에서 시작돼서 양으로 바뀌어가면서 해가 뜨기 시작할 그때쯤부터 시작해가지고 해가 떠서 이렇게 진행되는 요 임계점. 이제 요 완전히 양이라고 할 수 있는 요 임계점을 그것을 뭐라고 하나의 개념을 이렇게 결정하고 싶은데 근데 이걸 뭐지? 예, 이런 거. 이제 그런 개념이 나온 거죠. 그랬을 때 이제 그것을 예, 그 기존에 그 왜곡된 요 도표 내가 요 제시합니다. 요 왜곡된 도표에서는 이것을 한자로는 목이라고 제시를 했고 목. 그리고 이걸 또 음역을 한 게 아니고 이것을 의미를 붙입니다. 의역을 합니다. 우드라고. 우드라. 우드 아니에요. 왜? 이게 동쪽인데 아침인데 나무가 아침이어야 되고 동쪽이어야 되는 이유가 전혀 없습니다. 동서남북 천지 모든 나무가 다 있는데요. 근데 이거를 우드라고 입력을 한 겁니다. 그래서 설명이 안 되는 겁니다. 왜? 서양 분들이요. 좀 유연하지 않고 좀 고지식한 분들 많아요. 나무라고 그러더라니까요. 우드라고.
그게 우도 아니거든요. 그러면 너는 뭔데? 예, 나는 목이라는 기호입니다. 목. M입니다. M. 목입니다. 목이 뭔데? 목. 그러니까 목이 뭐냐고. 목. 아니, 목을 좀 설명해봐. 목은 음에서 양으로 가는 중간의 임계점, 음극점과 양극점의 임계점. 그걸 목. 기호로 M이다. 하루에서는 요게 밤에서 예, 요 낮으로 가는 낮의 정점으로 가는 그 임계점. 그래서 요걸 아침이라고 한다. 그리고 여기에는 계절은 겨울에서 여름으로 가는 중간의 임계점 봄이라고 하고 여기 포함된다. 사람으로 본다면 여기 아이로 보면 될 거다. 사업으로 본다면 요것은 시작이다. 시작. 스타트업이다. 스타트업이라고 하면 된다. 이런 개념으로 설명드릴 수 있는 거예요. 색깔로는 푸른색 또는 녹색도 여기 속한다고 보면 된다. 오장육부로는 간장의 목이라고 한다. 그리고 이제 반대쪽 개념으로 요게 화, 여름, 정오를 중심으로 한낮 이렇다는 개념입니다. 화, 기운이 점점 기울어서 그 다음에 해가 질 때에 낮에서 밤으로 가는 그 임계점, 그 임계점을 금이라고 했는데 그럼 이게 메탈 또는 아이언 이렇게 입력이 돼 있더라니까요. 그래서 저는 영문책을 빨리 만드는 거예요. 그 책에도 제가 이 내용을 쓰겠습니다. 이건 오리지널 음양 오행론이고 저는 내가 하는 이 오리지널 음양 오행론에 지키고 리코드를 TCM과 비교할 수 있는 새로운 한국의학이다. 리코드를 새로운 한국 치료술, 한국의학이라는 걸 이것을 세계에다가 알리고 이 내용을 쓰겠습니다. 저는 리코드를 하기 전에 독일 가서 첫 번째 강의를 이 책으로 했습니다. KQ, 한국 치유학, KQ. 국수주의적인 냄새가 좀 나죠? 이 시간이 또 이제 많이 지체됐기 때문에 한 5분에 걸쳐 압축해서 설명을 드리겠습니다. 자, 그럼 4개 설명했죠? 수, S, 목, 예를 들면, 예, 나무라고 해서 저는 그 나무 아닙니다. 그냥 목입니다. 말씀드린 겁니다. 그러면 금이니까 이건 메탈 아닙니다. 이건 그냥 예, 금이니까 쥐입니다. 쥐, 금. 금이 뭔데? 예, 금. 아니 금이 뭐냐고. 아, 양에서 음으로 가는 과정 중에서 그 임계점. 하루로 말하면 해가 질 때 딱 지평선에 걸려있는 그때. 계절로는 이제 열매가 이게 맺어져서 익어서 이제 땅에 떨어질 때쯤 되는 단풍이든 그때쯤. 이거 메탈 아니라니까요. 금. 금은 그냥 금입니다. 여기서 다른 의미를 부여하면 그거는 왜곡됩니다. 근데 서양 사람들이 이걸 메탈이라고 입력해 있다니까요. 메탈 아닙니다. M 아닙니다. G입니다. 금. 그리고 이렇게 자세히 설명드리면 되는 거예요. 한 번 입력되면 그건 그냥 입력돼도 응용이 가능하거든요. 여기서 하나 빠졌죠? 뭐가 빠졌습니까? 예, 어떤 분이 중토 옳습니다. 중토. 중토는 어딜까요? 이렇게 그 중앙. 여기가 예, 토지요. 토, 중토. 그렇습니다. 중토는 뭘까요? 예, 색깔로는 토, 위치는 중앙. 뭘까요? 중앙. 예, 중앙. 근데 저는 이거를 T라고 합니다. 토. 그런데 중앙이 이 토가 뭔데? 토. 그러니까 토가 뭐냐고? 예, 중앙. 근데 중앙은 뭐냐면 뭐를 중심으로 아래 위 양옆 또는 봄 여기는 가을일까요? 뭐를 중심으로? 이거 정말 중요합니다. 그래서 이게 땅이라고 하면 안 되는 거예요. 토는 땅이 아닙니다. 그럼 뭔데? 나. 나를 중심으로 봄, 여름, 가을, 겨울, 그 다음에 뭐 밤이고 낮이고. 왜 그러냐면 여기 제가 지금 이 작업을 하는 게 밤 12시란다면 유럽은 낮이거든요. 근데 나를 중심으로 그러면 얘기가 다 풀리는 겁니다. 내가 주인공입니다. 목적하는 주인공이 있는 그 기점, 그것이 바로 토가 되는 겁니다.
자, 그럼 이렇게 설명을 드리고 지금 다시 도표 올리겠습니다. 이 도표를 한번 보시죠. 어떻게 생각하십니까? 첫째, 이것이 일이 나갔다. 아, 그럼 내가 짠 도표를 보여드리겠습니다. 두 개를 한번 비교해 보시죠. 내가 짠 도표. 뿔표로 만들었잖아요. 뿔표로. 이렇게. 근데 위에 고점에는 파가 있죠. 여기에. 여기 파. 근데 여기 있어야 될 게 이쪽으로 갔죠. 위치 변동 상황이 벌어진 겁니다. 요것을 왜곡이라고 말하죠. 하나만 변했나요? 모두 한 템포씩 갔잖아요. 그러면 12시인데 12시가 정각인데 요걸 살짝 2시쯤으로 옮겨놓은 거예요. 북경이 있질 않고 하바롭스크에 있다. 맞는 얘기입니까? 서울이 있질 않고 상해가 있다. 이게 맞습니까? 파리가 모스크바에가 있고, 그러면 LA는 시드니에가 있고, 시드니는 파리에가 있고, 이런 혼란이 오는 거예요. 그게 맞습니까? 예. 그러니까 지금 이 나라에서 제시한 이 나라식의 음양오행은 서양 사람들 내가 이렇게 분명하게 제시했을 때 참 기찰 노릇인 거죠. 거짓말하면 안 됩니다. 목적이 있어서 그렇게 왜곡해죠. 목적이 없는 왜곡이 있겠습니까? 목적을 관철하기 위해서 왜곡을 했죠. 근데 그 왜곡은 처음에는 성공했을지 몰라요. 전 세계를 몽땅 TCM으로 석권하는 데는 기여했을 거예요. 그런데 TKM이 올바른 것을 딱 제시했을 때 비교가 될 거 아닙니까? TCM 요건 TKM. 서양 사람들, 예를 들면 독일인 또는 스위스인, 프랑스인, 영국인. 이분들은 머저리 국민입니까? 이분들은 자존심이 없는 머저리 국가입니까? 이분들은 아이고 세계 역사를 주도한 분들인데요. 기존의 과학이 다 거기서 나왔고 거기도 주도를 해서 오늘까지 왔는데요. 미래의 과학도 서양 거기서 나왔는데요. 그분들 절대로 모조리 아닙니다. 몰랐을 때 그냥 넘어가 줄 수는 있어요. 몰랐을 때. 가만히 서 있는 사람 눈탱이를 한번 깠다. 그러면 번쩍해가지고 자빠질 수 있어요. 근데 또 똑같이 깐다. 그 사람들은 그거 잡아서 비틀걸요? 절대로 아닙니다. 절대로 안 해요. 올바른 것을 제시해야 돼요. 시간이 걸려도 괜찮아요. 그럼 무슨 이유가 있어요? 시간 걸리는 것이 무슨 문제입니까? 시간이 걸리더라도 올바른 것을 제시했을 때 언젠가는 그분들의 눈에 띄는 것이고, 그리고 그것이 올바랐을 때는 비교를 해보니까 이건 또 뭐야? 아니 이것은 우리가 엉터리를 보고 있었구먼. 내가 여기 입력된 거 엉터리네. 이거 빼내는데 꽤 시간이 걸리더라도 그분들은 지휘과 필기를 할 수 있는 분들, 그런 역량이 있는 분들이라고 저는 확신하는 겁니다. 그렇죠? 예. 여기 동의하시는 분들은 예, 저와 같이 경락 혁명에 동참해 주시면 참 고맙겠습니다. 제가 또 이제 이 예, 혁명 경락을 근거로 만든 의술, 제가 발명 특허를 받은 제 의술 리코드, 그것을 설명드리면 정말 또 통쾌하죠. 오늘 여기까지 하겠습니다. 고맙습니다.